我家跑跑到啥地方去啊？ 我是来寻侬的。 寻我做啥？这里不是讲闲话的地方，到屋里去坐坐好啊。哎，好了好了。老婆在屋里。来来来，先坐这个，先客气，先客气，大家坐，大家坐。哎呀，金太后啊，我是早早客气，怎么到老人家来，我这是啥事情啊？多少年纪了？才几十岁，年岁，几十岁，年岁，哎，对，那个，好吧，那这个早上啊，这叫，这个是，就说两年，哎，家里交关的，你还要亏。你这个来亏啊？你这个来亏。好，你这个亏就你这个亏。你是好好的了。好的啊，我去找个火车站要去就好了，我现在我先走了啊。我要跑大，没有跑，我干嘛？那，你看，哎呀，这，跑，哎，走。好了，好了。哪里有那个啊？哎呀，我们回来呀，怎么回来？哪能办法呢？哎，正好我这来老酒拿来磨，已经拿好了，现在请侬了。哦，这个最好，等你回来，那你老酒不会再是大概个怎样怎样，一点点现在老到了。哎，对呀，对呀，啊，现在先到里向去吃了老酒好啊。哎，好的，好的。哦，行。哥哥，我回来了。哦哟，老起来了，我不容易些，容易些。怎么啊？哦，老早搞好了，我进来了，我来吃啊。哦，我跟人家的，可以的，我晓得我自家错了，所以我就说买点药，买点酒，开心了如何？这就是我的好媳妇，我不能讲。不过侬多吃几杯啊。这个啊，因为人家只要都是养大叫养小，我怕我念不到养得起个，侬们也可以有退，也不要说我不怕我。这不能多吃几杯啊。对吧？婆婆，吃啊，吃啊。我也有错。婆婆，再吃，再吃。婆婆。对对下来。这样子啊，这样子啊，这样子啊，哎呀，哎呀，侬这个人哪能真是啊，不叫挂的啦？哟哟哟哟，快快快快快来，你看。哎呀，这个是个假师傅呀，这个老太婆呀。咦，我是这么高个老太婆呀？对对对，那个，你是蛮漂亮的呀。对呀，你长得漂亮，漂亮起来，侬来看了，啊，这一条一条条条起的。糟糕，对对对，那不能跑跑跑过来，你得等等等，这个到你年代呀。是的呀，我是刚才这个到你年代呀，这个那个代人，你年代的死人，代人死人，你当然了，还是三十岁啊？哎呀，对对对，那个，我这呀，这就是一般上了呀。哎呀，那自家稍微想一想，呀，这个工资，呀，多少的还是一般上了。对对，那个你跑跑跑，是的，你这一想呀，是的呀。对呀，我看，我就想那个是的呀。等于啥啥啥啥的，对对对，那个你跑跑跑，是的。这老太婆，你注意注意了，你这个这样，来来来来来。啥的，我用自家头发做了来，啥时候能不能带来了嘿？冬天的搞不了人家，来我来56块洋钿，叫你哪能来得开？叫我吧，这，你这个这样呀，你来来来来来，你那个，你这个这样，你来来来来来。搞那么多事，侬眼睛不眨就是，到我地方不是啥个人啊？我到这来侬来领个东西，老些东西，我干嘛要等我来领个六块洋钿？不要脸的人！老太婆，我老就不要去了。老太婆。哎，丫头，侬到俺屋里来做啥？这老太婆，这个侬的地方，不但是侬的地方。是我的家。你怎么到俺屋里向来了？哎，我出来出来，侬拿我走，我叫你起来啊。侬来了，我做啥？老太婆，那去我的，你那不要麻烦了我嘞，我等到阿爸去了。哎，是，我到这个年纪，哪能可以不能帮忙？你看看看看看看，我做不来了。好的，侬真好。啊，夫人，想丫鬟将要春龙回来，你应该欢天喜地，为什么愁容满面，还为何？相公不在衙门，你真犯了你的大法了，但不知犯了什么大法。不瞒三更时分，自己身刺向天井门，开开了。哦，夫人，想丫鬟不在衙门，他满三更已将金牢门开开，真是。丫鬟不在衙门，金牢门几乎无人去开的，要是久留一名犯人，在上司知道，我这个小小县令，岂肯放松于心，你该是自身岂有那此理呀？哎呀！你也是个知书达理之人，这边来为几十年我来的身份，你连家家的靠人都不见得，你这个计划怕有个天冲啊，天冲是自己呐。 相公啊，难道我是道理的？我有缘为谁一个？我为的大事，你我的天哪里，你是天老和那是不得见。相公。子不恼的吗？ 不恼。 公子呀。 哎，恼了，恼了，恼了。 相公，你说公子不恼的呀？ 夫人不可，下官不恼，夫人要可，我要恼。 公子，你便不可。 那么我便不恼，你慢慢讲。 相公， 下官到襄阳看楼的，见过林有礼，有个马头村，这就是夫人的旧家么？ 是我的的。 哎呀，照这样说起来，夫人是下官的。 不么，是你休得取笑， 取笑了。 我本来是还有这样。我在心上想过你的母亲，还有你的。哦，你不要客气，小姑娘啊，大人一命令，你敢不从，这是给你的听话，让人的到去有事，相公为何不念？下去夫人要哭，哭不可是了。你那要哭，你还要哭。啊，这有什么怕？你不怕？你敢不从，这是给你的听话，让人的到去有事呀。哎呀，是不了。弟弟要死掉了，死掉了，要死啊！弟弟啊！弟弟，哎呀，弟弟又是小朋友，相公要救弟弟的命。弟弟，是贱人为官不当，下官也是无可奈何啊。这样说来，我弟弟当真无救了，救了。哦，弟弟啊，慢点。你母亲倒还有一个出身之地啊，今天哪有出身之地？门前有一个新二院大人，他要在高人院下马夫人，你倒不如做便当一张，便去找他，免得你无一理可施啊。哦，好面子好，可是无人知道啊。怎么，知道啊？知道了，下官为之。啊，相公哪里知道啊？哎，想下官虽为出身之地，连一张便当都不会下，怎么能够宽当之礼？那真堂礼哟。哦，相公，那么你替我去写呀？那么夫人，你要下官写上，你要与我一起，哪一天你要与我做么？母门啊，母门，是不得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 ，相公要与下官做么？母门呀，哈哈哈。夫人，并不是下官不会写啊，夫人叫什么名字，我常理理叫啊。哦，有啊，啊，我是没有名字的。哎，在这天地之间，哪里会没有名字的道理呀？我刚才不是同你说过了吗？刚才说过了。哎呀，我一时想不起来。那么你就糊里糊涂就写上一张吧。哎，这个院大人说的对，要是糊里糊涂写了一个，谁会想到大事嘛？夫人，你到底叫什么？你要与我讲。你啊，哎，我早晓得你这里，到底你叫什么名字？你要与我讲。啊，讲吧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 ，讲什么？啊，贵姓？啊，贵姓啊？贵姓？相公，这张告示是无用的。 这是无用啊。 官员大人到此下马，人员苦多，只身是个女流之辈，哎，比不上，比不上这张告示，岂不是无用吗？ 夫人，你倒想得对，明天新官员大人，他要在这里下马，小官又要前去迎接。夫人，你倒不如小官的 什么？ 小心模样，为进其门，岂不是好么？此计甚好，一张状子空容易，不可无用见金钱。官员大人好生意， 相公啊，要有那道士孤儿冤报 哟。好啊，看这道士孤儿冤报，夫人转来。 相公是，这张状啊，就是写错了，写错了，啊，错在哪里？错在哪里？ 喏， 啊，相公请坐。 啊，夫人何事啊？ 这张状子到底是无用之物， 这个也是无用啊。 这本不会交状，岂不是无用吗？ 哎呀呀，夫人，你连告状，来来来，小官来交状。 多谢相公。 哎呀，夫人连告状都不会告，告状都不会。夫人，你见了新官员大人，你将这张状子钉在地上，你要与我查，你要高声大叫，这个爷爷冤枉啊！ 来呀，把这姐姐担在起来，在家里写了几篇文章，这倒也没听啊。 嘿，嘿，嘿。这个大嫂子啊， 大爷听呐，这个听啊。今朝出来碰到两个有的光棍，快讲不过的，我们去叫看看。大爷，这个你家里看的。 啊，好。一、二、三， 还有三个。 哎，来，来，大爷， 哎，来，大爷， 大爷，啊，好。 三、二、一。我们往走。啊，哎，哎，哪里？梁兄，你我长情分手，别来无恙。 好，什么都好，好得很。贤妹家居，小弟安身。 托梁兄之福，你还好。啊，梁兄，凡事路过，凡事得到。 还得到此地。 哦，是得到来的。 是啊，愚兄一来与陈伯大人问安，二来望望你家秀妹。 秀妹？那在书里家大来，你在家有小秀妹，两鬓大面做的。哎，金山无妨。 梁兄，小妹自从别你回来。 啊，啊，啊。 你的镯子。 啊，啊。啊。 想小妹终身。 啊。啊。 许配马家了。 马家？马太守的儿子马文才。金兰，你好，言无忌不由得，百步无常不由得，当地路上的是个妹，九妹不争许担当，现在九妹就是你，你不见谁家文才配不配？我问你，还是原家梁山伯，你还是家马文才？ 梁兄说话你他看，我既然家文才配不配？ 好，马家不理会，就给他把亲事配。 父母之命媒不由，马家亲事难以配。 好，你这个马家亲事难以配，我现在也有来交代。马家不对，我不对，马家要对，我要对，两顶花轿一起来，不嫁亲当把起来，你凡是嫁与马文才，凡是嫁我梁山伯，家中只有一个人，和你无亲生二代。 马家来的当官的，你梁家来的不是的。 马家有我是官的，难道不是是的？ 马家有亲有妹，你梁家没人亲我的。 哦，那妹妹对我也有，你就是我为大妹，为的是我花羞艳，究竟让在谁回来？ 小妹得了花羞艳，多谢梁兄缘结归。 得了一百又一百， 那花叶哪里来？ 他们花叶哪里？他是送你马家回，送他哪里来得去？你家母他好当那配对对，自己也是对对，要也是对对，夫妻对。头当上是西当人，又讲你我中问他来了什么罪？ 反正你我不犯罪，他欺贫爱富，图拉会有犯大罪。 我的天，那是你我死呀罪，再问你二张状子要告谁？ 二张状子非告谁，又告先生马文才。 文才与你无冤仇，马文才犯了什么罪？ 他的家小的也不配，不在我爱的心有罪。 哦，就算文才也犯罪，请问你三张要告哪一位？ 那为我这第三张，就告你，无情无义做人罪。 原来要告我小妹，我做人的犯了什么罪？ 你的两人就就配，回家不给你机会的，三张状子进衙门，堂堂为官做亲生，只得龙不得退，你要犯罪不犯罪，自己不来就罪名的。 杨家比他是哎，说说不比两家堂堂为，妈妈家有子又有财，你两家是无财无势又无媒，堂堂地方进衙门，两兄啊，唯恐那是有一根背，表妹东风开马家，年明的情难改。从高山上来，难道你一天为不你呀？有一天我在王中去辞退，你说我不像男子像童啊，吓得我流儿出啊，难道你一天为不了解？有一天我在园中去，见到你对我不像贤弟像贤妹，你对我家老家是把家为，难道你一天为不明白？只记得我的道苦你在当中，观音道要你常来背。哪晓得一番心意才把心，你他在要做女人的对，只记得常行路上的事来交代，我临行进去去去没，我叫你来来你不来，我弟弟走了马家门，我叫你应你不应，我弟弟走了马家门，我叫你走你不走，我弟弟走过马家走，我叫你归你不归，马家的心事难以。兄，绝不怪你。你可知我为你一路上奔在里，你同沙飞虽是结拜兄妹，可是你的终身已经许配文瑞，你不妨好好看待，切不可留作家内。梁兄执意要回，表妹亦不敢强留，让我来送你一程。 不，你是马家的分量。 不，你不要吵架。